ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి. మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హై ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇకపోతే అప్పుడప్పుడు ఏమవుతుందంటే ఇన్ఫినిక్స్ మొబైల్లో పైగా స్పెషల్గా ఎవరైనా కాల్ చేశారంటే మాత్రం కాల్ సౌండ్ రావట్లేదు అనమాట. ఇక్కడ చూసుకోవచ్చు, నేను వేరే మొబైల్ నుంచి ఈ మొబైల్కి కాల్ చేయడం జరిగింది. ఇక్కడ చూసుకోవచ్చు, కాల్ సౌండ్ మాత్రం రావడం లేదు, అన్నీ మాత్రం యాక్టివేషన్లో ఉన్నాయి. లైక్ దిస్ ఇక్కడ నుంచి చూసుకోవచ్చు. నేను ఇక్కడ నుంచి ముందుగా సెట్టింగ్ ఆప్షన్లోకి వెళ్తాను. ఇక్కడ చూసుకోవచ్చు, సౌండ్ అండ్ వైబ్రేషన్లో చూసుకోవచ్చు, ప్రతి ఒక్క వేరే మీడియా సౌండ్స్ కావచ్చు ప్రతి ఒక్కటి వస్తున్నాయి ఇక్కడ చూసుకోవచ్చు. కానీ కాల్ సౌండ్ చూసుకోవచ్చు అసలు రావడం లేదన్నమాట. దీనికి ఒక పర్మనెంట్ సొల్యూషన్ అయితే మీకు చెప్పబోతున్నాను. మీరు వీడియోని మాత్రం ఎక్కడ కూడా స్కిప్ అయితే చేయకండి. ఇకపోతే ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేస్తారంటే మీ యొక్క మొబైల్ సెట్టింగ్ ఆప్షన్లోకి అయితే వెళ్ళండి. వెళ్ళిన తర్వాత ఫస్ట్ ఆఫ్ ఆల్ మీ యొక్క మొబైల్లో మీరు డెవలపర్ ఆప్షన్ని ఎనేబుల్ అయితే చేసుకోండి. మీరు ఎక్కడి నుంచి ఎనేబుల్ చేస్తారంటే ఇక్కడనే మీకు మై ఫోన్ ఆప్షన్ అయితే కంపల్సరీగా ఉంటుంది. అలాంటప్పుడు దీంట్లోకి అయితే వెళ్ళండి. వెళ్ళిన తర్వాత ఇందులో మీకు బిల్ నెంబర్ పేరుతో ఒక ఆప్షన్ మీకు కనిపిస్తూ ఉంటుంది. 7 టైం ట్యాప్ చేయగానే మీ యొక్క మొబైల్లో డెవలపర్ ఆప్షన్ అయితే ఎనేబుల్ అవ్వడం జరుగుతుంది. వన్స్ ఎనేబుల్ అయిపోయిన తర్వాత ఇక్కడ నుంచి మీరు డెవలపర్ అని ఈ విధంగా టైప్ అయితే చేసుకోండి. ఈ విధంగా మీరు డెవలపర్ ఆప్షన్ ఇక్కడ నుంచి సెర్చ్ అయితే చేసుకోండి. సెర్చ్ చేసుకున్న తర్వాత దీంట్లో ఒక ఆప్షన్ అయితే ఉంటుందన్నమాట. దాన్ని కంపల్సరీగా మీరు ఆన్ చేయాల్సి ఉంటుందన్నమాట. కొన్ని సందర్భాల్లో అది ఆటోమేటిక్గా ఆఫ్ అయిపోతూ ఉంటుందన్నమాట. మెల్లగా ఇలాగే మీరు కొంచెం స్క్రోల్ డౌన్ చేసి ఉంటుంది, ఇక్కడ మనకు ఆ సెట్టింగ్ ఉంటుంది. దాని పేరు వచ్చేసి ఇక్కడ చూసుకోవచ్చు, డిసేబుల్ అబ్సల్యూట్ వాల్యూమ్ పేరుతో ఈ సెట్టింగ్ అయితే ఉంటుందన్నమాట. అలాంటప్పుడు సింపుల్గా దీన్ని అనేబుల్ అయితే చేసుకోండి. వన్స్ అనేబుల్ చేసుకున్న తర్వాత ఇప్పుడు మీరు ఏం చేస్తారంటే మళ్ళీ సౌండ్ అండ్ వైబ్రేషన్ ఆప్షన్లోకి వెళ్ళాల్సి ఉంటుందన్నమాట. ఇక్కడ చూసుకోవచ్చు, ఇక్కడ నుంచి మళ్ళీ సౌండ్ అండ్ వైబ్రేషన్ ఆప్షన్లోకి అయితే వెళ్ళండి. వెళ్ళిన తర్వాత ఇందులో మెయిన్గా ఏమవుతుందంటే కొన్ని సందర్భాల్లో మనకు ఇక్కడ రింగ్ టోన్ మిస్ అవుతుందన్నమాట. ఇక్కడ చూసుకోవచ్చు, మీ మొబైల్లో 2 సిమ్ ఉండొచ్చు, 1 సిమ్ ఉండొచ్చు. కాకపోతే ఇక్కడ చూసుకోవచ్చు, ఇక్కడ నుంచి మనకు రింగ్ టోన్ మిస్ అవ్వడం జరిగిందన్నమాట. ఆటోమేటిక్గా మిస్ అయిపోతూ ఉంటుందన్నమాట. ఇప్పుడు చూసుకోవచ్చు, ఆటోమేటిక్గా మనకు ఆల్ సౌండ్ వస్తుంది కదా, అలాంటప్పుడు మనకు నన్లో ఉంటుంది. అప్పుడప్పుడు మీరు కొంచెం జాగ్రత్తగా చూసుకొని ఇక్కడ నుంచి మీరు సెట్ చేసుకోవాల్సి ఉంటుంది. సింపుల్గా నేను ఈ సాంగ్ అయితే నేను సెట్ చేయాలనుకుంటున్నాను. ఇప్పుడు చూసుకోవచ్చు, ఆటోమేటిక్గా నాకు సెట్ అవ్వడం జరిగింది. సిమ్ 2 కూడా యాస్టీస్గా ఇదే ప్రాసెస్ని మీరు ఫాలో అవ్వాల్సి ఉంటుందన్నమాట. ఇక్కడ చూసుకోవచ్చు, నేను ఆటోమేటిక్గా నేను సెట్ చేయడం జరిగిందన్నమాట. ఇప్పుడు చూసుకోవచ్చు, నేను నార్మల్గా మీకు చూపించడానికి ఇక్కడ నుంచి నేను ఏదో ఒక సౌండ్ అయితే నేను పెడతాను. ప్రజెంట్ అయితే ఇప్పుడు చూసుకోవచ్చు, ఇంతకుముందు మనకు సౌండ్ రాలేదు. ప్రజెంట్ నేను మళ్ళీ కాల్ చేస్తాను, చూసుకోవచ్చు ఇక్కడ నుంచి. ఈసారి వస్తుందో లేదో మీకు లైవ్లో వినిపిస్తుంది అనమాట. ఇప్పుడు చూసుకోవచ్చు, అమేజింగ్ అనమాట. ఈ రేంజ్లో మీరు ఒకే ఒక్క చిన్న టెక్నిక్ని యూజ్ చేసుకొని నెక్స్ట్ లెవెల్లో మీ యొక్క మొబైల్లో సౌండ్ రాకపోయినా మీరు ఈజీగా ఒకే ఒక్క క్లిక్తో మీరు ఇలా మీరు సెటప్ అయితే చేసుకోవచ్చు అనమాట. ఈ ప్రాబ్లం పైగా ఓన్లీ ఫర్ ఇన్ఫినిక్స్ మొబైల్స్కి మాత్రమే వస్తున్నాయి కాబట్టి మీరు కొంచెం జాగ్రత్తగా చూసుకొని సెటప్ అయితే చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.